އެންމެ ދެރަވާނެ ވަރަށް މިހިރީ ދެރަވެފަ. ހުއްޓާ އަޅުގަނޑަށް މި އިނގެނީ އަޅުގަނޑުމެންގެ ދައްކަން، ކެނބުގަސްދޮށުގެ ދައްކަން ވަޑައިގަތީ އަޅުގަނޑު މާފުށި ބޮޑުބޭބެކަން. އޭނަ ކިޔަނީ އަބްދުލް އަޒީޒްކަން. ދެން އަޅުގަނޑު މާމަ މަތިންނާ ކާފަ މަތިންނާ އެބޭފުޅުންނަށް ވާނެ ގޮތާ އެބޭފުޅުންގެ ހިތްދަތިކަމާ ދެން ކޮންމެއަކަސް މާމައަށް ހާޓް އެޓޭކެއް ޖެހުނު ކަމާ މިކަހަލަ ކަންތައް ވެސް ފަހުން އެނގުނީ. ދެން އަދި އެއަށްވުރެ ބޮޑަށް އަނެއް މާ ބޮޑަށް އިހްސާސްތައް މާ ފުންކޮށް އަނެއް ކުރަން މަޖުބޫރުވި. އެހެންވީމަ އޭރެއްގެ އެ ވެރިކަން ކުރާ ބަޔަކަށް އިދިކޮޅު ހަދާ އެ ބަޔަކު ނައްތާލުމަށްޓަކާ އެ ހިފާ ހިފުން. އެ ނައްތާލުމަށްޓަކާ ހިފާ ހިފުމުގަ އެމީހެއްގެ އަމިއްލަ އާއިލާއަށް އެ ހެރޭ، ކީކޭ ދަންނަވާނީ، އެ ހެރޭ ބާގަނޑު ވަކި ކުޑައެއް ނޫން. އެހެން މި ދެންނެވީ މިސާލަކަށް އަބްދުﷲ ލުތުފީގެ އާއިލާއަށް ބަލައިފިއްޔާ. އަބްދުﷲ ލުތުފީއަކީ ލުތުފީ ކިޔާ މީހެއް ކަމުގަ ވާތީ، އަބްދުﷲ ލުތުފީގެ އާއިލާއަށް ވެދިޔަ 30 އަހަރު އަށްވުރެ ގިނަ ޒަމާން އެ ލިބެމުން އެދިޔަ ހިތި ބޮޑުބޭބޭގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް ކައިރިން އެބަ ފެނޭ ދެއްތޯ؟ އޭނަގެ ދަރިންނަށް ވީ ގޮތް، ވަމުންދާ ގޮތް، ވެމުން ދިޔަ ގޮތް. ހަމަ އެހެންމެ އާއިލާއަކީ ހާޖަރާގެ އާއިލާ ކަމުގަ ބެލެވޭ ކަމަށް ވަންޏާ، އެ ގެޔަށް ނުވަތަ އެ ގޭގަ އުޅުއްވާ އެހެން ހުރިހާ ފަރާތްތަކަށް އެ ދިމާވަމުން ދިޔަ ހިތި ދަތިތަކާ އެކު. އެހެންވީމަ ކޮންމެ އާއިލާއެއްގަ ވެސް ކޮންމެ މީހަކީ ވެސް ބައްޕައެއް ނުވަތަ މަންމައެއް ނުވަތަ ބޮޑުބޭބެއެއް ނުވަތަ ބޭބެއެއް. އެހެންވީމަ އެ މީހެއްގެ ފަރާތުން އެ މީހެއްގެ އާއިލާއެއް ވެސް އެ ގެނުވާދޭ ގެއްލުން. އެ ވިސްނާލާފި ކަމަށް ވަންޏާ ވާތް އިޓް ބާއޭ؟ އަދި ކިތަންމެ މިދެންނެވި ބޮޑު ލާރިއެއް ދީފަ ނުވަތަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ދަންނަވާނީ އަޑީގަ ބަޔަކު ތިބެގެންނޭ މިކަހަލަ ގިނަ ފަހަރު ކުޅުން މި ކުޅެވެނީ. އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ދާދި ފަހުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ވެރިންނަށް މިކަހަލަ ހަމަލާ އެބަ އާދޭ. އެހެންވީމަ އެ ހަމަލާ އަންނައިރު، އެ ކޮންބައެއްކަން އެނގިގެން ދާއިރު، އެ ބަޔަކު ޖަލަށް ލެވިގެން ދާއިރު، އެ ބައެއްގެ އާއިލާއަށް ލިބިގެން އެ ދާ ނިކަމެތިކަމާ، އެ ބައެއްގެ ސަބަބުން މަރުވެގެން ދިޔަ ފަރާތްތަކަށް، އަދި އެ ފަރާތްތަކުގެ އާއިލާތަކަށް ލިބިގެން ދިޔަ ނިކަމެތިކަމީ، މީ ކޮންމެ ކަމަކަސް ލިބިދޭ ހަމަ އެންމެ ކީކޭ ދަންނަވާނީ ނިކަމެތިކަން މި. އެހެންވީމަ ގައުމެއް ގައުމެއް ގޮތަށް ހިފެހެއްޓުމަށްޓަކާ މި އޮންނަންވާ ގުޅުންތައް ބަދަހި ކުރުމުގަ ހާއްސަކޮށް އާމްސް ނުނަގާ، ނުވަތަ ވަޅި ބަޑި ނުނަގާ ބަހުން މުއާމަލާތް ކުރެވިގެން ހައްލުތަކެއް ހޯދުމުގެ މަގްސަދު އަޅުގަނޑުމެންގެ އެންމެން މި އިސްލާމީ އުއްމަތުގަ ތިބި ބަޔަކު އެހެން ވަކި މީހަކާ ދިމާލަށް ދިމާކޮށްގެން ވަކި މީހަކު ނައްތާލަން ނުވަތަ ވަކި ބަޔަކަށް އުދުވާނީ ހަމަލާއެއް ދިއުމަށް ރޭވިގެން ރާވަމުން ގޮސް އެމީހަކު ނައްތާލުމަށް ހިފާ ހިފުން ވިސްނާލާ ފިކުރުކޮށްލާ އެ ކަންތައްތަކާ މެދު އެ މި ކުރެވެނީ ކިހާ ވަރެއްގެ ކަމެއް ކަން އަޅުގަނޑު ހަމަ ކީކޭ ދަންނަވާނީ ކުށްވެރިކޮށް، އެ ގަވާއިދާ އުސޫލާ އިޙްތިރާމާ ގައުމިއްޔަތާ ގައުމު ބިނާކުރުމުގެ ރޫޙު ކޮންމެ މީހެއްގައިވެސް ހުރުމުގެ ބޭނުން މުހިއްމުކަން ފާހަގަކޮށްލަން ބޭނުން. އާދެ، މީ ޣަދަރުވެރި ދެ ދިވެއްސެއް އިސްވެ ތިބެ ދިން ޢުދުވާނީ ހަމަލާ ދިންތާ 37 އަހަރު ފަސް. އެ މަންޒަރާ އަޑު ނުދެކޭ ކިތަންމެ ޖީލެއް މިއަދު ދިވެހި ފަސްގަނޑަށް އުފަންވެފާވިޔަސް، އަދިވެސް ގިނައީ އެ ނާމާންކަމާ ބިރުވެރިކަން އިޙުސާސްކުރި މީހުން. 29 ދިވެއްސަކު ޝަހީދުކޮށް، އެތައް ބަޔަކު ޒަޚަމްކޮށްލި ހާދިސާއަކީ، މި ފަހުގެ ތާރީޚުގަ ދިވެހި އެއްވެސް ޖީލެއްގެ ބަޔަކު ދެކެފާ ނުވާހާ ނުރައްކާތެރި ހާދިސާއެއް. ނުބައި ޣަދަރުވެރި ދެ ދިވެއްސެއްގެ ރޭވުމެއް. ސުލްހަވެރި އަމާން މާހައުލެއް ގަޑުބަޑުކޮށް، އެތައް ދަރިންނެއް ޔަތީމުކޮށް، އަނބީންނެއް ހުވަފަތްވެދިޔަ މި ހިތާމަވެރި ހާދިސާއަކީ، އެކަން ލޮލުން ދެކެ އަތުން ހިފި އެއްވެސް މީހެއްގެ ހިތުން ދުވަހަކުވެސް ފޮހެވޭނެ ހަނދާންތަކެއް ނޫން. ޝައްކެއްވެސް ނެތް. އެ ދުވަހު ޝަހީދުވެ ދިޔަ 29 ދިވެހިންގެ ހަނދާންތައް އާކުރަން. އެ މާތް ޝަހީދުންނަށްޓަކާ ދިވެހި ޤައުމު އަބަދުވެސް ފަޚުރުވެރިވާނެ. އެއީ މި ޤަދީމީ ދިވެހިރާއްޖޭގެ އެކި ޒަމާންތައް ދެކެފާވާ ބަޠަލުން ފަދައިން، މި ޒަމާނުގެ ޖީލު ދެކެފާވާ ބަޠަލުން. ބަޠަލުންގެ ޒިކުރާއަކީ ތާ އަބަދަށް ދެމިހުންނަނިވި ޒިކުރާއެއް. އުފެދި ބޮޑުވާނެހާ ޖީލެއްގެ ފަޚުރުވެސްމެ. ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ. އެޔާ ކަޅު އަނދިރި ރޭ ނޮވެމްބަރު 3ގަ، އެޔާ ހިނދު އެ ބާޣީން އަދުވުން އެކީގަ. ލެޔާ ކުޅެލުމުން ދިވެހި ލޮބުވެތި މި ބިމުގަ، ޝަހީދުވި ދަރިން ދެއްކެވި އެންމެ ނަމޫނާ. ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ. ދިވެހި އުންމަތުގެ ހައްގުގަ ހަށިފޮޅާލާ، ދިވެހި ދިދަ ހިމާޔަތް ކުރަން އަތުގުޅާލާ، ދިވެހި ލޭން އެދިޔައީ މިތާ ނަން ފަވާލާ. ދިވެހި ބިމުގެ ޝަރަފަށްޓަކާ މާތްވި ދީނާ. ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ.